ސިޔާސީ ޕާޓީއެއްގަ ރަޖިސްޓްރީވުމަށް އެދޭ ނަމަ، މައިޕޯޓަލް my.elections.gov.mv މެދުވެރިކޮށް ހުށަހަޅުއްވާ. ހިދުމަތް ހޯއްދެވުމަށް އީފާސް މެދުވެރިކޮށް ލޮގިން ކޮށްލައްވާ. އެއަށްފަހު ޔޫޒަރ ނޭމް އަދި ޕާސްވޯޑް ޖެއްސެވުމަށްފަހު، އޯޓީޕީ ކޯޑް ހޯއްދެވުމަށް ލޮގިންއަށް ފިއްތަވާ. އޯޓީޕީ ކޯޑް ލިބިލެއްވުމުން، އޯޓީޕީ ކޯޑް ޖެއްސެވުމަށްފަހު، ކޮންޓިނިއުއަށް ފިއްތަވާ. މައިޕޯޓަލްއަށް ލޮގިން ކުރެއްވުމުން، ސިޔާސީ ޕާޓީއަށް ވަނުމަށް މި އިހްތިޔާރު ނަންގަވާ. އެއަށްފަހު ރަޖިސްޓްރީ ވެލައްވަން ބޭނުންފުޅު ސިޔާސީ ޕާޓީއެއް ނެންގެވުމަށްފަހު، މިހާރު ދިރިއުޅުއްވާ އެޑްރެސްގެ މައުލޫމާތު ފުރިހަމަ ކުރެއްވުމަށްފަހު، ފޯމް ހުށަހެޅުއްވުމުން އެ ފޯމެއްގެ އަދާ ހަމަ ތިރިން ފެނިލައްވާނެ. ފޯމް ޕްރޮސެސް ވުމުން ރަޖިސްޓްރީ ވެފައިވާ ސިޔާސީ ޕާޓީގެ މައުލޫމާތު ފެނިލައްވާނެ. އަދި އެސްއެމްއެސް މެދުވެރިކޮށް އެ މައުލޫމާތު ލިބިލައްވާނެ. ޕާޓީއަކުން ވަކިވާން ބޭނުންފުޅުވާ ފަރާތްތަކަށްވެސް އެ ހިދުމަތަށް އެދި މައިޕޯޓަލް މެދުވެރިކޮށް ހުށަހެޅުއްވޭނެ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް 1414އަށް ގުޅުއްވާ.